โอกาลิกะนี่ไปตกนรกเนาะ อยู่ในอันปทุมมนรก มีพระองค์หนึ่งถามว่า ปทุมมนรกนี่มีอายุยืนเพียงใดพระเจ้าข้า ว่าซั่น กระสอบ ในสมัยเพิ่นเอิ้นคาลีเนาะ สมัยนั้น ถ้าเฮาสิเปรียบเทียบ เพราะว่าพวกเฮาได้เข้าใจ กระสอบ 200 กิโลแหม พยากรณ์เด้อ 100,000 ปี จะมีบุรุษหนึ่ง ทิ้งเม็ดมะงานั้นลงไปในหลุมที่ลึก 1 โยชน์ จักบ่นี่ 100,000 ปีได้จั่งถิ่ม ไกลหรือใกล้ โอ้ 100,000 ปียังมาถิ่มเม็ดหนึ่งแหม โอ้ย มันจั่งใดกันแน่บาดนี้ เอ้า จนกว่าเม็ดงานั้นเนี่ยจะเต็ม เบิ่งดูนั่นนะ กว้าง 16 ยาว 16 แม่นบ่ โยชน์หนึ่งหั่น กว้าง 16 กิโล ยาว 16 กิโล ลึก 16 กิโล 100,000 ปีจะมีบุรุษผู้หนึ่ง เอาเม็ดหมากงานั่น ที่ในกระสอบนั่น มาทิ้งลง จนกว่าจะเต็มพะนะ อุ้ย บ่อยู่เบิ่งดอก แซ็กซี่ มึงอยู่เบิ่งโลดเด้อ หนึ่งกระสอบของเม็ดงานั่น ไม่รู้จะมีกี่เม็ด เพิ่นเอิ้นหนึ่งคาลีมั่ง บัดนี้ 20 คาลี 20 กระสอบเด้อบัดนี้ เธอจะประมาณไปไยเล่า แห่งอายุเหล่านั้น จักว่าล่ะ เพิ่นเลยบอก เซา บ่ต้องมาถาม เพราะสิ่งนี้ไม่ทำให้เธอพ้นออกจากการเวียนว่ายตายเกิดได้ เธอจงถามในสิ่งที่ทำให้เธอนั่นน่ะ ออกจากการเวียนว่ายตายเกิดเสีย เพราะอายุมันยาวโพด เพิ่นตอบได้อยู่นั่นแหละ เพิ่นตอบอยู่เด้ล่ะ แต่ว่าเมื่อเธอรู้แล้ว เธอจะได้อะไรจากสิ่งที่เธอรู้ เนี่ย เห็นบ่ ซั่นตั๊ว เมื่อเธอรู้แล้ว ก็สิเอาความรู้นี่ไปเถียงหมู่เท่านั้นตั๊ว แม่นบ่ล่ะ พระพุทธเจ้าว่า พระพุทธเจ้าว่า ซั่นตั๊ว บัดนี้เนาะ พระศาสดาตรัสว่า แม่นบ่ล่ะ ตัวเองบ่เคยเห็นเอง บ่เคยเป็นเอง อ้างแต่ผู้อื่น แม่นบ่ซั่น โอ้ย เฮานี่บ่อ้างไผเด้ แต่ว่าก็อาศัยเพิ่นนั่นแหละ จักว่าล่ะ นั่นแหละ